예수님은 마이크 없이 5천 명 어떻게 했는지 아무리 생각해도 イエス様はマイクなしで5000人どうやってメッセージをされたか疑わしいんですけれども。 우리 여기 3,500석인데 마이크 없으면 전혀 못하는데 예수님은 5천 명 그냥 했잖아요. こちら3500人が座るところなんですが、でもマイクなしではできないと思うんですが、イエス様はすごいなと思います。 오늘 우리 헌신 예배인데 참 성공자에 대한 말씀을 나눠보겠습니다. さて今日献身礼拝なんですが、誠の成功者ということでお話をしていきます。 저는 가끔 우리 장로님들이나 여러분들 보면서요. 참 대단하다 이런 생각을 할 때가 많아요. 時々私は長老の皆さん、そして皆さんを見るときにすごいなっていうふうに感心するときがあります。 그리고 정말 어렵겠다 이런 생각할 때가 많아요. またあるときにはとても大変なんだなっていうふうに思うときがあります。 왜냐하면요, 목사님끼리도 이렇게 쭉 얘기를 해보면, 이 나라고 하는 존재가 결국은 이 지금 하나님과 연결되는 거 아닙니까? 結局また僕先生方ともいろんな会話をしますと、自分自身っていうのは結局神とつながるっていうことになります。 근데 굉장히 혼란이 와요. でもその間にとても混乱しているっていうことです。 이게 사람들하고 얘기를 이렇게 쭉 해보면요, 내가 하나님을 만나고 하나님 은혜를 받고 사는 건데 사실은 굉장히 혼란 온다니까요. 実際私自身が生きることも全てやることは神の恵みによることなんですが、会話をしてみますと困難っていうものがあるのです。 근데 결국은 하나님 뜻대로 되게 되는데 우리는 막상 혼란을 당해요. 結局は全ては神の御言葉通りになっていくんですが、私たちは困難にあってしまいます。 그래서 우리 장로님들이 밖에 나가면 참 불신자 만나가지고 얘기를 할 건데 얼마나 혼란이 오겠냐 싶더라고요. そこで長老の皆様がほとんど未信者の方と世の中で会話をしていらっしゃると思いますが、どれぐらい困難な時代なんだろうかっていうふうに思ってしまいます。 그러면 인생 경험이 없는 작은 우리 렘넌트들이 밖에 나가면 진짜 혼란할 거라 이런 생각을 내가 자주 해요. そこで人生の経験のない未熟なレムナントが外に出ていろんなことを経験しますと誠に困難だっていうふうに思います。 그러면서 좀 이해가 되고요. 기도해 줘야 되겠다 하는 생각이 들고 너무 그럴 때가 많아요. そしていろいろと理解することもできますし、祈ってあげようっていうふうに心からそう思っています。 그래서 뭐 우리가 뭐 예를 들어서 이 조그만 이렇게 대화를 이렇게 해보세요. 例えば小さな集まりで会話をしたとします。 한두 명이 그냥 큰 소리 치는 사람 소리 쳐버리면요. 그 분위기는 그렇게 돼버립니다. でもその小さな集まりでも一人二人が大きな声を出して話をしてしまえば雰囲気がとても悪くなってしまいま 그러면 す。 그렇게 되면 좋은데 그렇게 안 되는데 그 혼란이 오는 겁니다. でもその人の通りに主張通りにうまくいけば良いんですが、いかない困難に陥るのです。 뭐 소리 지르고 말하고 그냥 자기 주장하고 하는 대로 되면 되는데 그게 안 되고 결국은 하나님 뜻대로 돼요. 大声を晴らした人通り、その人の思い通りに行けばいいんですが、結局その通りではなく神の通りになっていくので 그래서 す。 우리는 옛날 혼란 속에서요. 굉장히 속게 됩니다. そこで私たちは常に困難な中でずっと騙されて生きていきます。 저는 옛날에 성경 공부할 때 청년들이나 학생들 붙잡고 할 때 포럼은 제일 나중에 합니다. で私は青年たちは例えば一緒に御言葉運動をしたらフォーラムは一番最後にあります。 처음에 포럼 시켜보면 완전 불신앙으로 지멋대로 얘기하면서 나중에 온 동네가 불신앙 동네 돼버려요. なぜなら御言葉を始める前にフォーラムをしますと、もうすべてまた不信仰だらけになりますから。 여러분 이렇게 교인들 모아놓고 포럼 그냥 말씀 포럼 좀 나와요. 그냥 의견 얘기하라. 별것 안 나옵니다. 実際に信徒たちと一緒に集めて御言葉のフォーラムはとにかく普通の会話をしたらいろんな世間の話で飛び交ってしまいます。 그게 얼마나 나를 손해를 준다는 것조차도 몰라요. しかもその会話の話が自分にどれだけ損害を与えているかっていうことも気づいていません。 아무리 우리가 큰 소리 치고 떠들어도 결국은 하나님 뜻대로 되는 겁니다. どんなに私たちが大声を言ったとしても、すべてを成し遂げられる方は神であり 그러니 ま 이 す。 혼란 속에 빠져가지고 죽잖아요. 困難の中に陥っていったんではいけません。 참 성공자가 되려면 그러면 성공이 뭐냐? では、誠の成功者になるためのその成功とは何でしょうか。 여호와는 나의 목자시니. 主は私の羊飼い。 저는 여기서 답을 얻었어요. ここで私は答えを得ています。 여호와는 나의 목자시니. 主は私の羊飼い。 정말로 성공하려면 나의 주인이 누구냐는 겁니다. 誠に成功するためには私の主人が誰かっていうことです。 그렇죠? そうだと思います。 도대체 나의 주인이 누굽니까? 一体私の主人は誰なのか。 많은 불신자들이 훌륭한 분들이 얘기하기를 나의 주인은 나다고 얘기합니다. 多くの未信者または成功者は自分の主人は自分であると言っています。 나의 주인은 나다.
私の主人、それは私 불신자들 であ 하는 る。 얘기요. 未信者の話です。 그러면 얼마나 좋겠어요. もしもそれが正解ならどれだけいいことでしょうか。 그게 오판이거든요. でもそれは誤った判断 나의 で 주인이 す。 나 같으면 얼마나 좋겠어요. 自分の主人が自分であるならどれだけ幸いでしょうか。 그게 그렇잖아요. でもそうではありません。 내 주인이 내고 내 마음대로 될 것 같으면 얼마나 행복하겠습니까? 그게 안 되는 거예요. 私の主人が私で自分の思い通りの人生を生きれるならばどれだけ幸いでしょうか。でも違います。 그러니까 주인이라고 하는 것은 마음대로 할 수 있어야 되잖아요. 主人っていうのは思うままに自由にできる人です。 내 마음대로 되는 게 어떨 땐 하나도 없는데 내가 무슨 주인입니까? でも自分の思い通りにいかないときはたくさんあるはずです。で、自分が主人ではありません。 그래서 주인이 누구냐가 굉장히 중요합니다. 主人が誰であるかとっても重要です。 그래서 여호와께서 나의 주인이 되실 때 그때의 역사가 시작되는 것이다. そこで主が私の主人となるときに見働きが起きます。 이게 참 성공이다. これがマクトの成功です。 참 성공자가 되려면 참 성공이 뭔가를 알아야 돼요. マクトの成功者になるためにはマクトの成功から知らなければなりません。 요즘은 뭐 여러분 다 집에 뭐 화장실, 뭐 목욕탕이 다 있잖아요. 最近は家の中にもいろいろとお風呂もあるし、また銭湯もあったりすると思いま 예, す。 저희들이 어릴 때 자랄 때는요 없었어요. 私たちのが子供の時には家でそうやってシャワーを浴びれるようなところはありませんでした。 그 유교 같은 거 만나고 뭐 지금 뭐 겨우 뭐 밥 먹는 것도 근데 무슨 뭐 방마다 개인이 무슨 이렇게 지금처럼 그런 뭐 그게 없거든요. 子供の頃戦争時代を生きてきましたから、もうそうやって生きること精一杯で家の中のそういう仕組みはありませんでした。 그래 정말로 불쌍하게도 우리 어릴 때는 이 목욕탕 1년에 2번 가요. そしてもう子供の時にかわいそうなんですが、年に2回ぐらいしか銭湯に行けませんでした。 그 이유는 뭔지 모르겠는데 언제 가는 거 하니까 설날 전날 그다음에 추석 전날 전날 이렇게 가요. そしてその理由はなぜそうだかわかりませんけれども、お正月またはお盆の時に行ったりし 그럼 ま 이게 す。 뭐 이게 목욕이나 뭐 샤워 이런 거를 우리 옛날에는 해볼 수가 없어. なので体をそうやってシャワーを浴びるとかっていうことは全くしたことはありません。 그러면 이제 우리가 이제 이 얼마만큼 그렇다는 거 아니까요. 목욕하는 길이 없어. 그러면 이제 엄마들이 이제 부엌에서 시키잖아요. そしてあんまり場所がありませんとお母さんたちが台所のところでそうやって表したりっていうふうに感じでした。 그러면 우리 막 얻어맞아 가면서 막 거기서 막 씻고 이렇게 하잖아요. そういう人無理やりにお母さんにこう裸にされて殴られながらそうやって体を洗ったりしました。 그리고 유일하게 또 길이 있다면 어떡합니까? 여름에 산에 올라가고 우리 하잖아요. 그때. そして唯一また洗えるチャンスがあるとしたら山に行って夏洗ったりします。 뭐 지금처럼 뭐 이태리 타올 이런 거 없어. 그때는 돌 이런 거 가지고 막 이렇게 で今のように赤すりのそういうタオルなんてありませんでしたので、や石で磨いたりしました。 우리 어릴 때 그랬어요. で子供の時はそうだったのです。 그런데요. 그때는 막 목욕탕 가보면 사람 꽉 차 있어요. で昔は銭湯に行きますとびっしりと満員でした。 그러니까 막 그때는 보면 목욕탕에 보면 막 사람들이 주로 명절에 가니까 얼마나 막 많습니까? 그리고 고생하고 막 그렇게. 正月だとかお盆のそういう前日でありますが、どれだけたくさんの人が来ていたでしょうか。 예, 지금은 목욕탕 가면요. 완전히 옛날하고 또 다릅니다. で最近の銭湯は行ってみますと全然違った雰囲気です。 지금은 이렇게 가보니까 뭐 어떤 거는 막 부글부글 끓는 것도 있고 도는 것도 있고 뭐 오만 거 다 있더만 그냥. 最近の銭湯だとかいろんなところっていうのはもう熱いところまたぬるいところ冷たいところいろんな風浸せるところがあったりします。 뭐 어떤 데는 이렇게 보니까 뭐 색깔 있는 물도 있고 뭐 별거 다 있어 자고. とか温泉の水の色が様々な色があったりっていうところもあります。 그래서 야 많이 발전했구나. で非常に発展したっていうふうに思います。 우리는 이게 아무래도 사람이 태어난 그거 무시무하잖아요. 뭐든가 기준을 볼 때 우리 어릴 때 그거하게 세게 비춰본다니까 이렇게. でいろいろとやっぱり人間の自分の生い立ちというのは無視できませんから、昔の姿と今非常に比較してみたりしています。 그러니까 이제 뭐 휴대폰 같은 거 여러분 다 가지고 있잖아요. 우리 옛날에 아무도 없잖아요. 그때 생각하면 야 참 신기하다 이런 생각이 막 들고 그랬죠. 携帯一つを考えても昔の時代はありませんでしたから、昔のことを考えると不思議だなっていうふうに思います。 그런데 옛날이나 지금이나 절대로 안 변한 게 있어요. しかし昔も今も全く変わらないものがあります。 빨간 글로 써놨어요. それはあるところに行きますと赤い字で書いてあります。 주인에게 맡기지 않은 물건은 책임지지 않습니다. お銭湯に行きますと、例えば主人、オーナーです。オーナーのところにまた貴重品を預けていない場合は全て、責任は負いません。 옛날에는 종이에 써서 붙여놨고 昔はただ普通の紙に書いて貼って 지금은 られて 이렇게 ありました 아주 예쁘게 딱 뭐 코팅된 걸 할 뿐이지 똑같아요. 今は綺麗にコーティングされたものが貼られてありますが、内容は同じです。 난 그때마다 뭘 느끼느냐. その度に思います。 아, 주인은
모든 것을 책임지는 것이다. なるほど。主人は全てを責任持つ方であるっていうことです。 하나님이 나의 주인이시면 나의 모든 인생을 책임지는 것이다. 神が私の主人であるなら、私の人生全てを責任持ってください。 그렇다면 참 성공이 뭘까요? それじゃあ、誠の成功っていうのは何でしょうか。 이런 중요한 답들이 나옵니다. このような重要な答えが出てきます。 하나님께서 필요로 하실 때 하나님께서 원하시는 장소에서 하나님이 원하시는 일을 할 수 있다면 성공이다. 神が必要とされる時刻表で、神が望まれる時に、神様が望まれているその場所で、その神の働きができた人、成功だと思います。 주인이 필요로 할 때 필요한 일을 내가 할 수 있다면 내 인생은 성공이다. 主人が必要とされる時、主人が望まれることを、それができる人、成功した人生です。 예. 그래서 이게 성공이잖아요. これが成功ではありませんか。 여호와는 나의 목자시니 내게 부족함이 없다. 主は私の羊飼い、私は乏しいことがありません。 그러면 뭡니까? じゃあ一体何でしょうか。 하나님이 나의 주인이시다면 내가 하나님과 함께하는 비밀만 있다면 성공이다. 神が私の主人なら、私が神と共にいる奥義さえあるならば成功だっていうことです。 그렇죠? そうだと思い 하나님이 ます 나와 함께 계시기 때문에 내가 하나님과 함께하는 비밀만 있다면 성공이 보장되는 것이다. 神が私と共におられるためにその奥義さえあるならば成功は保証されているっていうことです。 예. 오늘 내가 우리 장로님들 모일 때 그런 얘기를 했어요. 今日長老の方々お集まりになってこういうお話を申し上げました。 하루에 10분만 깊은 기도를 해도 여러분은 거의 모든 병을 고칠 수 있습니다. 一日に10分だけでも深い祈りに入るなら、すべての病気は治りますっていうこと。 여러분이 하루에 10분만 하나님을 향하여 집중할 수 있는 기도할 수 있다면 여러분에게는 능력이 생깁니다. 一日に10分だけでも神に向かっての集中祈りが深くできるならば、皆さんに力があるっていうことです。 여러분 구원받은 하나님의 자녀이기 때문에요. 이 축복 가지고 있으면 뭐든지 할 수 있다. 皆さんは救われた神の民であるために、この祝福さえあるならば何でもできるっていうことです。 자, 그러면 왜 하필이면 여호와는 목자라고 하셨고 하나님이 함께하는 축복을 누려야 된다는 말이냐? なぜよりによって主は羊飼い、そして共にいるっていう奥義を語られたんでしょうか。 간단합니다. 簡単です。 이 세상은 여러분의 후대와 많은 렘넌트들 앞에 고난이라고 하는 어마어마한 걸 만들어 놓고 기다리고 있습니다. この世の中は皆さんとまたレブナントたち、行く道に苦難っていうものが待ち構えています。 그래서 이 비밀만 가지고 있다면 승리할 수 있다. そこで今言った奥義さえあるなら勝利できるっていうことです。 그러면 하나님이 나의 주인이 되시면 어떤 그게 나옵니까? それじゃあ主が私の主人になるならどんなことになるでしょうか。 이 고난이 왕 것처럼 보이지만 이게 전부 하나님의 계획이요. 苦難のように見えるが全ては計画であるっていうことです。 쉽게 말하면 어떤 고난도 이길 수 있다. わかりやすく言えばどんな苦難も打ち勝てるっていうことです。 다윗이 당한 고난 한번 보세요. それではダビデが受けた苦難を見ていきましょう。 사무엘상 18장 7절 8절입니다. 第一サムエル18章7から8節です。 이게 뭡니까? これは一体何でしたか。 골리앗을 이기고 오니까 사울 왕이 다윗을 시기하기 시작. ゴリアテに勝利したダビデに対しサウロは嫉妬をしていきます。 미워하기 시작. 嫉妬して憎たらしくなりました。 여러분 많은 고난이 있겠습니다만 이게 보통 고난이 아닙니다. いろんな苦難挙げられると思いますが、人からこうやって嫉妬されること大変なことです。 여러분이 직장을 가거나 교회 생활을 하거나 문 생활할 때 정말 특이한 인간이거든요. 教会や現場仕事をするときに本当に変わってる人いると思います。 이 특이한 인간에게 얼마만큼 안 휘말리느냐가 굉장히 중요해요. その変わってる人々の中でどれぐらい自分が巻き込まれないのか、それが鍵となります。 그러려면 이 힘이 없으면 도저히 안 돼요. そのためには主が私の主人であるという奥義なしではできません。 많은 렘넌트들이 가자마자 흔들리는 이유가 이것 때문에 그래요. 数多くのレブナントが現場に行ってすぐ揺れるのはこの奥義がないからです。 많은 교회들이 미자립을 벗어나지 못하고 알타가 넘어지는 이유가 이것 때문에 그래요. 多くの未自立教会が多くの苦難の中で崩れるのはこの奥義がないから 여러분이 で 이 す。 축복만 있으면 이 자체가 하나님의 계획을 이루는 거예요. 深い祈りを通して苦難自体が神の計画であるということを見つけ出してください。 이 사울왕이요 특이한 사람이야. サウロ王はそれこそ変わった王でありました。 아니 골리앗을 이기고 와서 전 백성들이 기뻐하면 왕이 즐거워해야 될 거 아니요. ゴリアテに戦って勝利したら民が喜べば王も喜ぶはずなのに、 그걸 시기해가지고요 막 거의 견디지 못할 정도로 それを嫉
嫉妬してしまい耐えられなくなるほど嫉妬しました。 다윗은 여기에 걸려들지 않았어요. ダビデはその妬みに巻き込まれません。 여러분 굉장히 주의해야 됩니다. 皆さんもすごく注意しなければなりません。 어디든지 있습니다. どこにでもいる話です。 여러분 이렇게 가만히 교회도 이렇게 잘 해보고요. 여러분 직장 생활 해보세요. 특이한 인간이 있어요. 教会や会社の仕事を通して変わってる人いると思います。 이런 인간들은요, 아무리 말해도 안 됩니다. こういう人はどんなお話をしても会話が通じない人たちです。 이것들은 또 이런 인간들이 부지런합니다, 또. またこういう人たちは非常にまめなそういう性格を持っています。 아침에도 얘기했지만 이거는요, 잘 죽지도 않아요. またこういうタイプは長生きするタイプでもあった 아니, りしま 교회에서 す。 좀 말 안 듣는 것도 빨리빨리 죽어버리면 되고, 근데 안 죽어. 教会で言うことを聞かない人は早く死んでほしいんですが、なかなか死ぬことがあり 이런 ません。 것들은요, 감기도 잘 안 걸려요. また風邪もひかないタイプです。 한 주도 빠지지 않고 나와야 애먹인다니까요. 毎週毎週もうしっかりと来ては人を苦しめます。 반드시 있어요. 必ずいます。 이게요, 얼마만큼 영적인 힘이 있냐면 따라서 조절이 되는 겁니다. こういう人に対しては霊的な力によって全ては調整されます。 나는 이게 부산서 시작할 때는 워낙 우리 복음에 거센 바람이 불었거든요. 그러니까 이런 이용당하는 조직이 서지를 못하고 다 무너졌을 뿐이지 어디든지 다 있어요. プサンではあまりにも激しい福音の風があったためにこういう嫉妬したりした人たちに巻き込まれなかったんですが、とにかくこういうのはいたりします。 이 미국에는요, 막 엄청 심해요. アメリカにこういう場合非常にひどい方いらっしゃいま 그러니까 す。 자칫 잘못하면 미국에 있는 사람들이요, 속아버린 거죠. で、多くにまた米国にいらっしゃる方が騙されやすいっていうふうに思います。 미국에 혹시나 시험 든 교회 있으면요, 절대 속지 마세요. もしアメリカの方でいろいろと試みにあっている方は絶対騙されてはいけません。 여러분이 축복 못 받는 것이 무엇인 줄 알기 때문에요, 사탄은 분리를 시키려고 하는 겁니다. 皆さんがどうすれば祝福されないかっていうことをよくわかっているサタンは分離させます。 그것만 성공되면 여러분에게는 굉장히 영적인 타격이 간다는 것을 사탄은 알고 있어요. その部分に対して皆さんが引っかかれば霊的な打撃があるということをサタンは知っているからです。 사단 이름 뜻이 뭔지 압니까? 이간자, サタンのその名の意味は全てに隔たりを持たせる意味があります。 분리자. 分離させる意味があります。 사울 왕과 다윗 왕의 마음이 분리되면 된다는 것을 사단은 알고 있어요. サウル王とダビデの心が分離されればおしまいだってことをサタンはよく知っていたのです。 그런데 다윗은 절대 속질 않아요. しかしダビデは絶対騙されませんでした。 속지 말아야 됩니다. 이거는 그냥이 아니고요. 신앙생활에 굉장히 중요한 거예요. 単なる言葉ではありません。信仰生活でとても重要な 예, 部分 이런 です。 부분만 알고 있으면요. 여러분 사실은 뭐 어디 나가서면 안 해도 부흥돼요. この部分さえ知ってるならばどっかに行って特別なことをしなくても復興します。 자, 사무엘상 18장 10절 16절 보세요. 第サムエル18章10から16節です。 뭡니까? どんなことでしょうか。 이제 이게 지금 다윗이 지금 골리앗을 이기고 왔잖아요. ダビデがゴリアテに戦って勝利して帰ってきたのです。 앉아 있는데 뭔고 하니까요. 창을 들었더니 座っていたところ槍が投げられました。 다윗이 앉아 있는데 사울 왕이 창을 던졌다는 ダ 거예요. ビデが座っているところサウロ王によって槍が投げられたのです。 사무엘상 18장 12절에 하나님이 다윗과 함께 하심을 두려워했다. 第 사울 サムエ 왕이. ル18章12節に神がダビデと共におられることをサウルは恐れたと記録されてい 자, ます。 이것 보세요. ご覧ください。 하나님이 다윗과 함께 하심을 기뻐해야 되는데 두려워했다. 主がダビデと共におられることを喜んだではなく恐れたっていうふうに記録されています。 16절에는요. 다윗이 지혜롭게 하나님 앞에 행하는 것을 두려워했다. また18章16節のところにダビデが主の御前で知恵のあるように行動したすべてを恐れたっていうふうに書いてあります。 자, 이보세요 지금. 次です。 세 번째 어떤 고난이 완 줄 また 압니까? どんな苦難があったんでしょうか。 사위를 삼아가지고요. 오래 미운 인간을 사위를 삼는 거. 사위를 삼아가지고 블레셋 전투에 내보내요. 今度はダビデを自分の向こうにして、そしてペリセトの戦争のところにわざと出させます。 나가 죽으라고. それは出て死になさいっていう意味です。 이게요. 이해됩니까? これは理解できることなんでしょうか。 이게 지금 욕심에 눈이 뒤집어지면요. 막 딸이고 뭐 자식이 없어. 딸을 이용해 사위 삼고 전투에 내보내 죽이려고 하는 게 지금 내보냈어요. 自分の欲があまりにもそこに満たされてしまい、自分の娘を向こうと結婚させて、そして戦闘に出させて殺そうとしているのです。 이 다윗이 블레셋 전투에서 완전히 승리하더라고. でも反対にダビデはペリシテとの戦争で完全勝利者になります。 그러니까 사위를 상기는 삼았는데 이제 어떡합니까? じゃあ向こうにはなったもののどうなっていくんでしょうか。 이 사울왕이 19장 8절에서 10절에 보면 이제는 또 창을 던지는 겁니다. 今度は19章8から10節にまた槍を投げます。
그것도 찬송하고 있는데 창을 찢더니 ダビデが賛美をしていたところ、そこにまた槍を投げてしまいます。 다윗이 워낙 그 몸이 빠르지 않습니까? 그걸 피한 거요. ダビデはとても素早い身振りをするものであって逃げました。 이래가지고 할 수 없이 다윗이 왕궁을 떠나게 되는 겁니다. で、仕方なくダビデは王宮を離れなくてはならなくなったので 왜냐 す。 왕궁에 있다가 이제 자꾸 큰일 나니까 이제 안 되겠다 싶어서 피하는 겁니다. 王宮の中にいたんではもうこのままでは大変だということで、もう逃げていきます。 그러니까 19장 11절 17절에 어떤 일이 벌어집니까? そして19章11から17節にこんなことが起きていきます。 이제는 자기 딸을 설득시켜 가지고요. 다윗이 잠을 잘 때 죽이도록 자객을 내보내는 거예요. 今度は自分の娘にいろいろと言い聞かせ、ダビデが寝てるところ、死者を使わして殺そうとしています。 자, 이 다윗의 아내 사울 왕의 딸이 누구를 선택했냐? 実際にダビデの娘、そしてサウル王の娘は誰を選択したんでしょうか。 다윗을 선택을 했어요. 実はお父さんではなく、自分のダビデを選択します。 여러분도 누구를 선택하겠습니까? 皆さんでしたらどちらを選択しますか。 아버지가요, 다윗 죽여야 되니까 밤에 자객을 보내겠다. 준비해라. 例えば自分の父親からダビデを殺すからこうしなさい、準備なさいって言われたら皆さん誰を選択しますか。 그러니까 이 딸이요, 그 사실을 다윗에게 얘기했어요. しかし娘はその事実をダビデにお話をします。 오늘 밤에 왕이 당신 죽이기 위해서 군대를 보낸다. 今夜あなたを王が殺すために使いを使わすと、死者を使わすと言います。 이렇게 하자. だからこうしましょ 이래가지고는 다윗처럼 생긴 인형을 침대에 눕혀놓게 해요. う。そしてダビデのように似せたこのテラフィもこう 그 やって 다윗을 피하게 寝 만듭니다. 床に起こします。そしてダビデを逃げるようにさせま 이 した。 사울 왕이 보낸 자객들이 와서 칼 가지고요 다윗줄로 죽이잖아요. 근데 이게 인형이라. でも使いが来てダビデだと思って殺したところ、でもダビデではなく他のテラフィムでした。 이래가지고는 다윗이 이제 안 되니까네 집에도 못 있을 판이요. そして今度はダビデは自分の家、寝床にもいられない状態になったのです。 멀리 도망을 갑니다. 今度は遠くに逃げていきます。 그게 22장 1절에서 19절입니다. それが22章1から19節です。 도망가니까 다윗이 제사장에게는 도망을 가서 도움을 받았단 말이에요. そして逃げたところ、ある宰相がいました。宰相の助けを受けます。 이 사울 왕이 얼마나 미쳤는가 하니까요. 제사장들을 싹 다 죽이고 なんとサウローは本当に狂ってしまい、最初すべてを撃ち殺してしまいます。 어째 사람이 이래 될 수 있나 싶으지요. 이렇게 미치면 이렇게 됩니다. 一体人がここまでなれるんでしょうか。狂えばこうなります。 예, 제일 무서운 게 동기요. 사람이 동기를 가져버리면요. 이상한 짓을 모릅니다. 一番恐ろしいのは動機だと思いますが、動機を持っていたんでは自分が何をしているんだかもわからなくなります。 그러니까 다윗이 뭐 이제는 죽을 고난을 계속 당합니다. そして今度ダビデはずっと死ぬ、そういう寸前までまた出くわいます。 그래도 다윗은 절대로 속지 않았어요. しかしダビデは絶対騙されません。 여러분, 신앙생활에 참된 승리하는 방법을 아셔야 됩니다. じゃあ信仰生活で誠の勝利をする方法を知らなければなりません。 다윗 마음속에 이 지금 사탄의 영이 들어가면 큰일 나요. ダビデの心の中にサタンの霊が乗り移すれば大変です。 엄청 손해봅니다. 大変な損を受けてしまいま 이걸 す。 다윗이 잘 알고 있었던 거예요. ダビデはそれをよく知って 여러분 いま 이걸 した。 꼭 알아야 됩니다. それを必ず知らなければなりませ 거기는 ん。 반드시 하나님의 계획이 숨겨있다. この苦難に必ず神の計画がある。 하나님께서 이런 동안에 이렇게 긴 세월 동안에 왜 고생을 시킵니까? 神はこれなにも長い間なぜ苦難っていうのを与えたのでしょうか。 그러고 있는 동안에 하나님이 장군들, 충성된 자들, 기도하는 사람들, 제자만 싹 다 다윗 밑으로 붙여. しかしこの苦難の歳月の中に全ての忠実なそういう家臣たちを全てダビデのもとにつかせます。 그러하는 동안에 거짓말하는 놈, 못된 놈, 간신 이런 것들은 전부 사울 밑에 나갔다. そして偽りのもの、嘘をつくもの、そういうものは全てサウルの方につくようにしました。 예, 그 자체가 전부 응답이에요. それ自体が全て答えです。 23장 15절 29절입니다. 今度は23章15から29節です。 뭡니까? ここはどこでしょう 이제 다윗이 도망해서 엔게디 굴에 숨은 겁니다. ダビデが逃げてエンゲディの要害に逃げます。 아니 도망을 했는데 저 산으로 도망했다가 그까지 잡으러 나온 거요. 実際に逃げて山奥までいたんですが、その小穴のところまで来たわけ 그러니까 です。 다윗이 이제 급하니까요 엔게디 굴 속으로 들어간 거예요. そしてあまりにも急いでいたダビデはエンゲディの要害の中に入 참 ります。 이상하죠. 本当に不思議なことです。 이 사울 왕이 이제는 엔게디 굴을 발견했어요. でもサウル王はパッと見てエンゲディのその要 다윗은 害に 안에 いまし 숨어 있습니다. た。その中にダビデがいるってことを発見したわけです。 그래서 사울 왕이 어떡합니까? でサウル王はどうしますか。 내가 좀 여기 좀 들어가서 쉬어야 되겠다.
じゃあ私がこの洞窟の中に入って、私も休も 이래가지고 거기 가서 이제는 굴에 누웠단 말이에요. う。そして入って、その中で休むのです。 자, 이 굴에 들어오니까 다윗이 보입니까? 안 보입니까? で、入って、中は真っ暗の洞窟ですから、ダビデが見えますか？ 여러분, 밖에서 금방 안에 들어오면 안 보입니다. 明るい外からすぐに洞窟の中に入れば中は見えません。 그럼 안에 들어와 있는 다윗은 보면 보이잖아요. でも中にいたダビデはずっと暗いところにいたわけですから見えるので 그러니까 이 す。 왕이 오더니 떡 누운단 말이에요. で、突然サオローが来て、その要害の中で寝ています。 이 다윗이 어떻게 했습니까? ダビデはどうしましたか？ 칼을 딱 들고 간 거예요. この剣を、刀を持っていきます。 칼을 들고 가서 왕 옷잖아요. 옷자락을 잘랐어요. そして王のその裾の衣を切り取ります。 옷자락을 딱 자르고는 들고 기다리고 있어요. そして裾をこう切り取って、それを持って待っていた 그러니까 の 이제 です。 왕이 좀 쉬고 눈이 밝아지니까 다윗이 보이잖아요. そしたら目覚めたサオローが見たときにダビデが目の前にいるわけです。 그때 이 옷자락을 자르는 거 보여요. その瞬間見せました。この衣の裾の布を。 아버지라고 불렀습니다. そしてお父様と 장인 言いました 아닙니까? 아버지라고 自 불렀어요. 分の舅ですからお父様。 얼마나 놀랐겠어요? どれだけびっくりしたでしょうか。あ、ダビデだと。 이게 무엇입니까? これは一体何かわかりますか？ 옷을 잘랐어요. 이게. あ、それは私の衣を切り取ったのではないのか。 이게 뭔 말입니까? どういう意味でしょうか？ 내가 아버지를 죽일 수 있는데 안 죽였다 그 말이에요. これは私があなたを殺すこともできたのに殺しませんでしたということです。 그러니까 사울왕이 어떻게 했습니까? そしたらサウローはどうしましたか？ 사울왕이 뭐라 말했어요? サウローはどう言いましたか？ 뭐라 하나 많아 성경을 안 읽으니까 말이야. 聖書を多分読んでいないからわからないかもしれませんが、 그때 뭐라 했는지 압니까? その時こう言いました。 내 아들아 私の子、我が子よっていうふうに言います。 정말로 하나님은 너를 축복하실 것이다. 誠に神はあなたを祝福した。 내가 정말로 잘못했다. 誠に私は大きな過ちを起こした。 너는 정말로 하나님이 축복받을 아들. あなたは本当に神にあって祝福される子供である。 근데 사울왕 심리를 알겠죠? で、サウローの真理っていうのも皆さん 진심이야. 読み取れるでしょう 감동돼서 か。 눈물을 미안하다. それは本当の本心、本音でそういったわけで涙をこぼし 이걸 ながら 보면서 そしてその裾の切り取 네가 られ 나를 た 죽이신데 あ 안 죽였구나. なたは私を殺せたはずなのに殺していないっていう。 미안하다면서. そして申し訳ないと。 얼마나 감동받았냐. 잘 있어. 집에 간다. そしてどれだけ感動を受けたのか、じゃあさよならと自分は家に帰ります。 여러분, 사람이요. 이게 악령 들리면요. 희한합니다. 심리가. 悪霊に取り憑かれた人の心理っていうのはいろいろと複雑です。 그래, 갔다가 또 발작을 해. 家に帰った後、また発作を起こしたかのようにカラッと変わります。 아니다, 이게. これは違うと。 요걸 죽이셔야 되는데. あの瞬間殺すべきだったのに、 내가 그 요거 때문에 내가 속아가지고. 私はこの裾の切り取られたこれを見て騙されたと。 요래가지고 26장 1절에서 20절에 보면 다윗을 잡으러 또 나옵니다. そして26章1から20節を見ますと、またダビデを殺しに行きます。 절대로 놓치지 말고 잡아 죽이라. 絶対に逃してはならない。捕らえたを殺しなさい。 그게 하길라라고 하는 산입니다. それがハキラの丘っていうところです。 자, 이 산에 지금 군 진을 치고요 있는 거예요. 다윗은 산속에 어딘가 숨어 있는 겁니다. ハキラの丘で陣営を敷いては、ダビデはどっかの山で隠れていたと思います。 자, 여기는 굴에서 그랬고요. 여기는 산이요. エンゲディは洞窟の中でしたが、これは丘、山です。 이 다윗이 얼마만큼 웃긴 줄 압니까? ダビデがどれだけ面白い人かわかりますか？ 캄캄한 밤이 됐어요. 真っ暗な夜になりました。 그래 왕이 이제 좀 자야 될 거 아닙니까? 턱 누웠어요. で、王は寝なくてはなりませんでした。 그럼 어떡합니까? で、どうしたらいいんでしょうか？ 양옆에 이제 경호원이 딱 지키는. そしてもう見張ってる人が両サイドにいたわけです。 경호원은 자면 안 돼요. 이제 왕은 자고 양쪽에 경호원이 이제 지키는데 하나는 창 들고 한 사람은 이게 물병 들고 이렇게 지키는 겁니다. そして王がこう寝ていたら両サイドに見張り人がいたわけです。一人は槍を持ち、こちらの方は水筒を持っていたわけです。 다윗이 지시를 내립니다. ダビデは指示を下します。 밑에 신하로 군인을 보고요. 自分の軍人に対して、 저 창하고 물병 갖고 와. あの水筒と槍持ってきなさい。 그러니까 죽이지 말고 갖고 오래. それは殺すことなく水筒と槍だけを持ってきなさ 그러니까 い。 이게 몸 빠른 장군이요. 가서 졸고 있을 때 죽이도 되는데 물병하고 창하고 들고 와버려. そして素早い軍人が行きまして、水筒と槍をとっさに持ってきました。 아침에 날이 싹 새는데 밝아지는데 다윗이요. 사울왕의 그 호위병이 가지고 있는 물병 창 떡 들고 있습니다. そして朝明るくなった時に実際見張り人が持っているべきその水筒と槍をダビデが持っていたわけです。 자, 난 그걸 보면서 뭘 느낀다면요. 야, 다윗이 이게 보통 사람이 아니다. 지금 그 모습이 지금 뭡니까? 一体その姿を想像しますとすごい人だなと思うんですが、一体それはどういうことを意味しているんでしょうか。 그 극한 상황을요.
여유 있게 즐기는 거예요. その極限な苦難のその瞬間を余裕を持って楽しんでいるのです。 나는 이게 우리 랩런트들이 배워야 되고 성공자들이 배워야 돼요. これはレムナントや成功者が学ぶべき部分だと思っています。 우리는 좀 문제 아프지만 난리잖아요. 그게 빠져가지고 지어작 스스로 엎어지 빠진대요. 私たちは問題がすぐ来ればすぐに大変なことだになって騒いだりして自分でそこで溺れたりします。 이 다윗이 얼마만큼 여유 있는 인물이었는가 하니까요. 굴 속에 자기 죽는 데 사는데 그 왕 옷을 비고 들고 앉아있다는 거예요. ダビデは洞窟の中、生きるか死ぬかの問題で王の裾を切り取るぐらいの余裕があったわけです。 자기 신하를 시켜가지고 밑에 장군을 시켜가지고 그 물병 창을 들고 그거 보여주는 어마어마하게 여유 있는 사람이요. 自分の家臣を送っては水筒で槍を取ってくるような、そんなものすごい余裕があったわけです。 여러분 어려움을 당해보세요. 그 사람이 누군지 압니다. 苦しいことにあった時、その人の本性は現れるものです。 급한 일 당해보세요. 그 사람의 능력이 무엇인지 압니다. また、急務な働きが起きた時に、その人の力が誠に見えてく 교회 るん 안에 です。 갈등 만나보세요. 그 사람의 그릇이 나오는데 가장 큰 문제는 문제가 아니고 뒤에 일어나는 응답과 실패입니다. 教会の葛藤の中でその人の薄輪が見えるんですが、目先のことより後々から来るような答えか葛藤かということです。 여러분 하나님의 응답은 정확합니다. 神の答えは正確なものであります。 여러분이 아무리 기도하고 금식해도 사이다 뚜껑에는 한 말이 안 들어가요. どんなに皆さんが断食したり祈ったとしても、サイダーのこのような飲料水の蓋ぐらいでは何も入れること 그러니까 がで 이 きません。 다윗의 그릇 보세요. そこでダビデの器をご覧ください。 렘넌트들이 배워야 됩니다. レムナントが学ぶべき器です。 밖에 나가도 위기 나가면 당황하지 마라. 外に出て危機にあっても一切騙されてはいけません。 오늘 우리 이 1편에서는 두려워하지 마라 했지만요. 당황하지 마라. 詩編一編では戸惑って恐れてはならない。こちらの方では戸惑ってはならない。 완전히 하나님의 계획을 이루어. なぜなら完全な神の計画を成し遂げたからです。 이 정도 여유를 가지는 축복이길 바랍니다. これぐらいの余裕を持っていただきたいと思います。 어려움 당하는 분들 계십니까? もし苦しみのある方いらっしゃるでしょうか。 어려움 당하는 교회 있습니까? そして苦しんでいる教会もあるでしょうか。 일단 웃기를 바라고요. 여유 가지기를 바랍니다. とりあえずは笑みを浮かばしてください。そして余裕を持ってください。 이렇게 해서 하나님의 계획을 찾아내요. そして神の計画を見つけていただきたいと思います。 자, 이 고난이 다윗에게는 최고 축복이었어요. 苦難、それはダビデにとって最高の祝福であったのです。 어째서 최고 ど 축복입니까? うして最高の祝福だったんでしょうか。 하나님의 계획을 발견하니까 여호와는 나의 목자시다. 神の計画を発見したから主は私の羊飼いっていうこと。 그래서 아무런 부족함이 없다. だから私は乏しいことがありません。 옛날 성경에는 내가 부족함이 없으리라 그러는데 여기는 또 내게 부족함이 없으리라 그러는데 이거는 지금 제가 좀 연구를 해봐야 되겠어요. 昔韓国聖書は私は乏しいことはありません。また今は私にはっていう表現されているんですが、研究してみたいと思っています。 내가 부족함이 없다는 말과 내게 부족함이 없다는 말은 다른 말이거든요. なぜなら私は乏しくないというのと私には乏しくないということは違う 그리고 からです。 좀 많이 다른 말인데 옛날에는 내가 부족함이 없다. 相当違います。昔は私は乏しいことはありません。 그래서 이게 어쨌든 여호와가 나의 목자시다. とにかく主は私の羊飼い。 자, 최고 축복 응답을 누립니다. 最高の祝福答えを味わっています。 고난 당하는 줄 알았는데 그가 나를 푸른 초장으로 인도하시고 맑은 물가로 인도하시는다. 苦難を受けるかに見えるけれども主は私を緑の牧場にふさせ憩いの水のほとりに伴われます。 그것도 자기 이름을 위하여 의의 길로 인도하시는도다. しかも皆のために義の道に導かれます。 예, 내가 사시는 고통이 있었지요. 사망의 음침한 골짜기 그랬습니다. たとえ死の影の谷を歩くことがあっても、 거리를 다녔다고 했어요. 그러나 해를 두려워하지 않는다. しかしそのような危険な部分もあったけれども、全く恐れなかったっていうことを。 주의 지팡이와 막대기가 나를 안위하시다. なぜなら主の鞭とあなたの杖が私の慰めです。 여기서요. 지팡이 막대기는 다릅니다. ここで杖と鞭は違います。 지팡이는 주로 뭘 말합니까? 実際に杖っていうのは何でしょうか。 지팡이는 주로 내 길을 이래 인도하는 걸 말합니다. 杖っていうのはこうやって道を歩くときに私を支えて導いてくれます。っ 막대기는 뭡니까? ていう鞭っていうのは、 뭐 막대기도 이렇게 할 수 있죠. もちろん鞭でもいろいろとすること 그러나 はでき 주로 ますが、 막대기는 아기꼬 팰 때 쓰는 겁니다. 例えば鞭っていうのはこのように秋子を殴るときだとか、そうやって使います。 주로 이제 아기꼬 패는 걸 보고 지팡이는 안 한다. 막대기. 人をこう殴るとき、秋を殴るときに、それは杖だと言いません。鞭で 요래하는 걸 막대기를 안 하고 지팡이. で、こうやって支えてくれるのは杖っていうふうに言います。 여호와께서는 여러분에게 지팡이 역할도 하고
막대기 역할도 할. 主は皆さんにとって杖の役割も鞭の役割もするっていいことです。 내가 사망의 음침함을 타는 것처럼 보이지만은 주의 지팡이와 막대기가 나를 아니하시나이다. 私が死の谷間を歩くことがあっても、主の杖とまた、어떻게 鞭で 됩니까? 慰めだと、どうしたらいいんでしょうか。 결국은 원수의 목전에서 하나님이 상을 베푸신다. 実際に私の敵の前で神は私に食事を整えと書いてあります。 그냥 응답이 아니고 영원히 しかもこれは単なる答えでなく永遠にです。永遠に。 이 축복을 주신 겁니다. この祝福を預けてくださいました。 그러니까요, 여러분이 이게 요 조금만 가져버리면 序論のこの深い祈りっていうところまで 아무 어려움 없습니다. 여러분이 한 개만 해결하면 됩니다. 하나님이 나의 주인이 확실한데 내가 함께하는 비밀만 조금만 누리면 돼요. 主が私の主人とは確かです。で、共にいる奥義を持って深い祈りに入るだけで結構です。 자, 왜 그렇습니까? じゃあ一体なぜでしょうか。 다른 이유가 있어요. 別の理由があるからです。 우리는 고난이 어떻게 해야 됩니까? 이런 수준입니다. 例えばまだ私たちはこの苦難どうしたらよいんでしょうか。 그런 수준 되면 괜찮아요. 이 고난은 남편 때문에 와요. 例えばその水準はともかくこの苦難は旦那のせいです。 이 고난은 마누라 때문에. この苦難は私の妻のせいです。 이 고난은 목사님 때문에. この苦難は牧師のせいです。 이 고난은 장로님 때문에. この苦難は長老のせいです。 맞는데 그 수준 가지고는 못 이깁니다. それは正当な言葉に聞こえてもその水準では全く答えられません。 이 고난을 통해서 이런 응답 받는다. 그것도 좋습니다만은 다른 이유가 있어요. 苦難を通して答えられるということももちろんなんですが、別の理由がなければいけません。 다윗의 고백들을 보시렵니까? ダビデの告白を見ていただきましょう。 여호와는 나의 목자시요. 主は私の羊飼い。 이것은 어릴 때 목동으로 있을 때에 받았던 은혜를 상기한 겁니다. これは自分が子供の時に羊飼いでいた時に受けた恵みをまた浮かばしているのです。 여호와는 나의 요새요. 主は私の要害である。 다윗이 전쟁 나갔을 때 하나님 앞에 받은 은혜를 고백한 ダ 겁니다. ビデが戦場に出た時、神から受けた恵み、それをまた浮かばせたのです。 여호와는 나의 피난처요. 主は私の逃れのところだと言われています。 이런 신앙 그냥 신앙이 아닙니다. 위기 만났을 때 숨어서 여호와는 나의 피난처요. 危機にあった時、逃れの町があったり、逃れのところがあったように、そのように危機のところへ受けた恵みです。 그리고 말이죠. 얼마나 사람들이 두려움이 많습니까? どれだけ人々にはまた恐れがあるんでしょうか。 여호와는 나의 반석이시요. だから主は私の岩である。 시편 18장에 보면 여호와는 나의 힘이시다. 詩編17編18節のところにも主は私の力である。 나의 힘이 되신 여호와여 내가 주를 사랑합니다. 私の力となる主よ、私はあなたを愛しています。 다윗의 생각은 따로 있습니다. ダビデの考えは全く別のところにあります。 사무엘하 6장 왕 되자마자 한 일이 있습니다. 第2サムエル6章のところ、王になってすぐに行ったことがありま 그렇죠? す。行ったこと。 다윗이 생각이 따로 있어요. ダビデは王になって別の考えがあったということです。 응답받는 사람은 생각이 따로 있어요. 答えられた人は誠の別の考えがあるはずです。 왕 되자마자 바람 부는 곳에 있는 언약궤를 옮깁니다. 王になってすぐに放置されていた契約の箱、それを移します。 이 언약궤를 옮기면서 춤을 추잖아요. 契約の箱を移しながら彼は踊ったと記録されています。 왕이 되어서 큰 응답 받고 난 뒤에 시작한 일이 있습니다. 王になって大きな働きを始めていきました。 역대상 29장 10절 성전 준비를 第一歴 완성했습니다. 代29章10から14、神殿建築を準備します。 다윗이 다릅니다. ダビデは人と違いました。 오늘 여러분들이 하는 헌신은 어떤 헌신이어야 되느냐? じゃあ今日の献身、皆さんはどんな献身であるべきでしょうか。 오늘 여러분이 고난당하는 것처럼 보이고 어려울지 모르지만은 여러분은 어떤 헌신 언약을 붙잡아야 되느냐? 苦難もあり、いろいろとあると思いますが、どんな献身を握ればよいんでしょうか。 영원한 것. まず永遠なことを。 오늘 여러분이 기도하고 헌금하고 전도하고 하는 이거는요. 그냥 모르고 하셨겠지만은 영원한 것. 今日祈って献金して、そしてこうして礼拝するすべてはただではなく永遠なことです。 오늘 여러분이 하는 이 일은 평생의 축복. そして今日皆さんがされている働きというのは一生涯の祝福です。 이 축복을 언제 누립니까? じゃあこの祝福を味わう瞬間は 오늘. 今日です。 이게 헌신입니다. これが献身です。 여러분이 이 언약 정말 딱 잡으시고 이번 주간에도
꿈만 이거 누리면 돼요. この契約を握って今週もこの序論でいった内容を握っていただきたいと思います。 내가 전에 얘기했잖아요. 여러분들은 조금만 기도해도 돼요. 以前も申し上げました皆さんは瞬間祈るだけで結構です。 왜 그러냐? なぜなら 워낙 안 했기 때문에 조금만 하면. あまりにも祈らなかったから少しでもいいっていうことです。 그래서 하나님은 큰 감동을 주셔요. だから神は大きな感動を与えてくださるでしょう。 체험해보라니까요. 誠にやってみてください。体 이 験を。 축복을 좀 체험을 한번 해봐야 될 거 祝福を 아닙니까? 体験してこそいいと思い 이걸 ます。 하다 보면 이제 계속되죠. これをやっていきますと、これは継続性があり 이거 ます。 발견한 사람 진짜 다릅니다. これを発見した人は誠に変わります。 여러분이 이 축복을 받으면요. 그 어떤 사람이 위로해도 위로가 안 돼요. この祝福なしではどんな人からの慰めになりません。 여러분 이 축복을 못 누리면 아무리 응답을 받아도 불안이 따라와요. この祝福をどんなにたくさん祝福を受けたとしても、この祝福がなければ祝福があっても不安です。 여러분 이 응답을 누리면 신앙생활에 대한 생각과 이런 게 다 달라집니다. この答えがあるなら信仰生活の全般的な考えが変わっていきます。 문제도 잘 안 일어날 뿐만 아니라 일어나도 괜찮아요. 問題もなかなか起きなければ起きたとしても大丈夫です。 그러니까 여러분 우리 가는 속에 문제가 많이 있을 수 있습니다. 皆さんが行く道の中で問題というのはいろいろあると思います。 여호와는 나의 목자시니 내가 부족함이 없으리라. 主は私の乏しく羊飼い、私は何も乏しくありません。 내가 사막의 음침한 골짜기에 다닐지라도 해를 두려워하지 않는다. 私は死の谷を歩くことがあってもそれを恐れません。 이 축복이 실제로 여러분이 있게 되기를 예수님 이름으로 축복합니다. その祝福が実際的に皆さんにあることを主の皆でお祈りします。 하나님께 감사드립니다. 神様感謝します。 이제 정말 이 응답을 받는 참 은혜를 주옵소서. 誠にこの答えを受ける誠の答えを与えてください。 이것을 막는 흑암 세력이 예수 이름 앞에 무너지게 해 こ 주시옵소서. れらを妨げる暗闇の勢力がイエスの皆で打ち砕かれますように。 우리에게 막힌 모든 눈을 하나님이 열어 주시옵소서. 私たちを塞ぐすべての門が開かれるように願います。 고난 뒤에 있는 축복을 보게 해 苦難の 주시옵소서. 後から来る祝福を見ることができますように。 예수 그리스도 이름으로 기도하옵나이다. イエスキリストの皆によってお祈りします。アーメン。